అది వస్తుందా? అది వచ్చినప్పుడు ఏం చేయాలి తెలుసా? వాటర్ తాగాలి. వాటర్ తాగేమా? వాటర్ తాగాలి. దాన్ని ఏమంటారు తెలుసా? హికప్స్ అంటారు. చెప్పు. హికప్స్. నువ్వు ఎక్కువగా నవ్వినా, ఫాస్ట్గా తిన్నా, టైర్డ్గా ఉన్నా, వాటర్ ఫాస్ట్గా తాగినా ఎయిర్ నీ లోపలికి వెళ్ళిపోతుంది, పొట్ట లోపలికి. అప్పుడు నీ లోపల ఒక మజిల్ ఉంటుంది, డయాఫ్రామ్ అనే మజిల్ ఉంటుంది అనమాట. అది జంప్ అవుతుంది అనమాట ఎయిర్ లోపలికి వెళ్ళిపోవడం వల్ల. అందుకే మనకి వస్తుంది. ఓకేనా? ఎలా వస్తుంది?